ก้าบ่เหลือป้อเมืองจะได้มาเปิดงาน มีกิ๋นมีตานบ้านเหนือบ้านใต้ ว่าจะยกมือสาตังมานาดอกไม้ น้ำใจ๋ฮักกะตึงสุดยอด แต่เน้อก็มาซอโป่งขวาก ได้มาเจอมาเจอท่านนายอำเภอมาเปิดงานแหมก่อน ขอบคุณท่านนายอำเภอนะครับ เพื่อความสำคัญกับงานวัดงานวาเฮา เอ้ย ก็ไปได้ร้อยสิ ศรัทธาก็เหี่ยวฟังปิ๊กด้วยนะครับ ถ้าปิ๊กอย่าร้องเรียนท่านนายอำเภอแล้ว รับปิ๊กก่อน ท่านอำเภอได้ริบอุบลศรี อย่างนั้นมีท่านมาที่นี่นะ เป็นผู้นำมาก็มาลบหลีกหนี งานวันนี้ท่านจะได้มา ชั่วโมงนี้กี่โมงแล้วแม่ ไม่ไปบอก ท่านได้ก็มาเป็นประธานเป็นเจ้าเป็นกันพี่น้องโป่งกวาง ท่านนเรศ ฤทธิ์นามสกุลอุบลศรี งามการงานดีมาเป็นประธานก็ บ่ต้องอายมา แต่ก็เริ่มประเดิมบนแล้วหลายท่าน บ่เมาอายเบิ่งรักโลก เอาไปหื้อคุณยายคุณป้าลูก แม่ลูกเอาตำบ่ เอาลูกเอาคนอา เอาไปหื้อคุณป้าหน่อยลูก บ่ บ่ นี่ก๋างลูกเด้อ นี่ใครรับดีๆ ให้ลูกไปอย่างนี้ จะขอขอบคุณกับคนแก่คนเฒ่า กับวันนี้บ้านเฮาเปิ้นมาจากไหน ท่านนายกับอำเภอห้างฉัตร จังหวัดลำปางของเฮาเน้อนาย นาย แม่นายขอบคุณหลายๆ ป้อเมืองเฮาหนอ วันนี้มาเป็นประธานในพิธีนะคะ ท่านนเรศ ฤทธิ์อุบลศรี บุญปารมีบ่ได้เสียยี่ห้อ ท่านยังมาใจ๋ ท่านยังมาผ่อ หมู่เจ้าซอขอบคุณเจ้าภาพ แถมก็เพราะว่าบ้านเฮาเปิ้นมีป้อกำนัน เปิ้นหื้อความสำคัญกับกิ๋นใหญ่ตานใหญ่ โอ้ ขอบคุณป้อกำนันครับผม ก็เป็นตี้เข้าใจ๋ตึงน้องตึงปี้ งานวันนี้เปิ้นได้พร้อมใจ๋กั๋น เพราะว่าภายในภายนอกป้อออกแม่ออกห้างฉัตรลำปาง เจ้าแม่นาลวดยกมือสาธุเจ้าอา ป้อกำนันชัยณรงค์ นามสกุลจอม เป็นมาจ้วยป้อจ้วยแม่ ร่วมเป็นเจ้าภาพ มีงานตี้วัดโป่งกวาง บ่ได้ขาดก็อันใดสักอย่าง แม่ต้นจะขอขอบคุณในตำบลแม่สัน และมีการมีงานหลั่งไหลมาเว ป้อกำนันชัยณรงค์ นามสกุลจอมแปง บ่ได้กิ๋นแหนมตี้เปิ้นปิ้งปี้น้อง ขอบคุณท่านผู้นำทุกท่านตวยนะเจ้า ตำบลแม่สันเน่อ อาจ๋ารย์ผู้ท่องมา อย่าบอกนะน้องภาษามักคีกั๋น ขอขอบคุณกับปี้น้องป่าเหียง กับปี้น้องหัวทุ่ง เปิ้นมานั่งฟังกำ แม่กำละมาพร้อมใจ๋กั๋นแถวบ้านส้มป่อย มีตังใด โอ้ เปิ้นนั่งบอกกั๋นเรื่องป่าเหียง โอ้ ตังหลังปู้นไว้เนาะ กับปี้น้องส้มป่อย กับปี้น้องป่าเหียง จ้างซอพื้นเมืองเฮาบ่ได้มาบ่อย มีก๋านมีงานน้ำใจ๋เกินร้อย ผู้ฮ้อยมาหลายตางหลายตี้ เรียนเจิญตึงบ่ว่าหัวทุ่ง ตึงบ่ว่านาเงิน เมินเมินหันน้องหันปี้ ปี้น้องบ้านเก่ากับปี้น้องบ้านกลาง ตำบลแม่สัน น้ำม่วนเงินสันลา นาเงินนี่บ่ได้ไปสักกำก็ได้ ส้มป่อยก็บ่ได้ไปสักกำนะ บ่งามนะ วันนี้มาขอเป๋นลูกเป๋นเต้า แล้วก็แม่แม่เฒ่าในตำบลแม่สอด แม่เจ๊ก็อำเภอห้างฉัตรจ้วย มันยาวอยู่เฉยๆ ก็ ห้ามหนีไปไหน ห้ามดิ้นห้ามดิ้น เจ้าแม่นำเป๋นลูกเป๋นหลาน ลูกจากเจียงใหม่ ตอนนี้มันเมินมากกว่า เปิ้นจะเมืองยามมาบ่อยเนาะ บ่กล้ากั๋นจะมีแฟนนะนะ บ่ว่าเอาอาณาไว้ผู้หลักผู้ใหญ่ทุกคนทุกท่าน แห่งการเจิญบ่ว่าแม่วัดอาจารย์กรรมการหลายเรื่องควรฟัง ปี้น้องบ้านเต้าแม่สันลุ่มก๋างก้อยหลวงก้อยลามเปิ้นมางานหลายร้อย หวดงานสมน้ำค่ะกำลังจำปีนะไอ้เนาะ มาจ้วยกั๋นผ่อเปิ้นมาจ้วยกั๋นจำได้อย่างมาม่วนล้ำกับเปิ้นอาศัยกั๋น หื้อเป๋นบ้านน้อง หื้อเป๋นบ้านปี้ นับเป๋นวันนี้สั่งมาม่วนมางานวัน แม่วันขอบคุณผู้นำ หรือกำนันผู้ใหญ่ จะขอบผู้ใหญ่ทุกหมู่บ้านในอุทัยเนาะ ค่ะ ขอบคุณคนเนี้ย พระนเรศนิต สกุลอุบลศรีบุญปาน และมีอ้ายยกมือไหว้ท่านนายอำเภอไปพับวักพับไหว้ ตึงไก่ตึงได้ไปฮ่วมน้องฮ่วมปี้ นายเมืองนายอำเภอห้างฉัตรก็เปรียบเหมือนป้อเมือง ท่านมาเยี่ยมเยือนทุกคนทุกท่าน ไปป้อเมืองไปบริหารก็พร้อมใจกั๋นเป๋นเจ้าภาพ โอ้ แม่นละ ช้างเหยียบนา พญาเหยียบเมืองละ เป๋นผู้นำพ่อแม่แก่เฒ่า และเฮาก็ได้นำเสนอ ได้เจิญท่านมาเป๋นประธาน ขอพระนามแห่งท่านนายอำเภอนา เจ้าแม่เนือง วันนี้ป้อเมืองมาร่วมเป๋นเจ้าภาพ เออ ครูบาอาจ๋ารย์ ท่านนายอำเภอเป๋นเมืองเป๋นไทยเฮาอย่างสักร้อย นับว่าเป๋นบุญและวาสนา วันนี้ได้มาสวัสดิ์ปกว่า งานเขาได้ปุดได้ว่างานสงฆ์นาคาคู่ปี้คู่ขวัญ แน่นอนอะ แห่งการในเขตตำบลแม่สอด และจังหวัดลำปางปากั๋นมา แถวป้อหลวงชูชาติ แถวป้อหลวงปริญญา วันนี้ก็เปิ้นมาหาศรัทธาปี้น้อง โอ้ เจ้าป้อหลวงปริญญาตี้โทรติดต่อเฮา อันนี้ห้ามจื้อบ่ได้นะครับ ป้อหลวงคณะนี้มีก๋านซองขอเงินเน่อ ก็กั๋วเน่อ เจ้า ห้ามบ่ได้ ถ้าเป๋นคณะอื่นบ่แน่ อาจจะขอเจือพ่อง เจ้า แต่คณะนี้มีก๋านขอครับ แล้วมันหื้อเหรอ ผมบ่ฮู้จะก็เอาก่ะ เออ เดี๋ยวว่าเอง ขนาดบ่ตันขอต้องหาบ่ได้แล้วเนาะ จะขอไปจะถามเฮาไว้ กำจ้อยกำซอแต่พ่องอเล็กพ่องก็ขอบคุณปี้น้องก็ศรัทธาตังหลาย ป้อหลวงชูชาติ ป้อหลวงปริญญา หมายจะเล่าใค่จะบอกความจังละอีนาย เฮ้ย เจ้าแม่บ้าน เดี๋ยวป้อหลวงบ้านดาบ อันนี้อยู่บ้านส้มป่อย อ๋อ เจ้า ป้อหลวงมาเหรอครับ เออ มาพบกับมันเป๋นผู้นำอะไร ก็จะขอขอบคุณกับปี้น้องศรัทธางานวัดงานวานี่เปิ้นมาหลายร้อย ป้อหลวงบ้านดาบเปิ้นอยู่บ้านส้มป่อย จะบอกกู้ห้อยมาพักผ่อยกุฏิ แม่นแล้วเจ้า แถมก้าเหียป้อหลวงบุญเที่ยง ลากาถาจะเล่าใค่จะบรรณาเงินเฮาหนอ แต่ป้อหลวงบุญเที่ยง ลากาถาก็ยังได้มาหาปี้มาน้อง โอ้ มาหมดป้อผู้ใหญ่เฮา เพราะว่าวันนี้เป๋นงานบ้านป้อกำนัน ปี้น้องนางเมืองในเนื้อตั๋วกู้ทอง มากั๋นพร้อมเดียวปี้น้องรุ่นต่าง ขอบคุณแผวป้อหลวงเตือน วงคำบอลเปิ้นเป๋นผู้นำ เอาลุ่มก๋าง เจ้าแม่คำ วัดลุ่มก๋างเฮาซ้ำไปบ่อย ป้อหลวงเตือนเนาะ เจ้า ป้อหลวงเตือนครับ วันนี้บ่เอาอาจ๋ารย์มาแบ่งเอาอาจ๋ารย์เน่อ เปิ้นตึงว่าจะขนมประกาศ จะหื้อมันหวานเนื้อต้องจ๋ารย์น้ำอ้อย วัดลุ่มก๋างไปต่อไปจ้อย ก็เฮาไปบ่อย กั๋วเปิ้นละจะกล้า แม่นละเนี้ย หัวหอมก็ยังเจื้อ แถมกำแถวป้อหลวงเตือน บุญคำปันแล้วก็เป๋นผู้นำมาลุ่มก๋างน้องปี้ ใค่มักโขนคิ้วมาริ้วติดขนต๋าแผวป้อหลวงอนุชา บ้านแม่สันเฮาเนาะ เจ้า ว่าตำบลแม่สันนี่มันหลายหมู่บ้านไว้ไงบ่ ป้อหลวงอนุชาว่าจะบอกกู้ครั้ง แล้วก็เป๋นผู้นำกับปี้น้องแม่สัน ขอบคุณกับผู้ใหญ่นักนัก เอิ้นนักตักมองคือตั๋วฟังกำ เจ้าแม่นาปอ ป้อหลวงอนุชา กาวิธรรมเฮาต่อ บ้านไหนอ้าย แม่สัน ผมไม่บอกฟังอะ ใส่เล่นใส่หน้า ถามอยู่ดีๆ พูดว่าแม่สัน แม่สัน อ๋อ ป้อหลวงอนุชาเนาะ เจ้า คนใดบ่ฮู้ได้ ผมมานั่งถามหาเพื่อนเจ้าอยู่ ผมให้รู้จักก็ได้เว้ย คนในหมู่บ้าน แล้วกาเปิ้นว่าบ้านแม่สัน ไหนอย่าเล่าใคร ไปเฮืออ้อมจานะสาวน้อย พดบ้านเก้าก็จะบอกเรียบร้อย ป้อหลวงแม่ทายบุญสูงเฮาเนาะ นี่แสดงว่าไปอยู่ในอีสานนี่ไง ใช่ใช่ ฮะ แถมกำมาบ้านบ้านเก้าเด้ออีน้องอ้อมจันทร์ ตะเลิงมาฟังบุญสูงสกุลไทย แก้วป้อหลวงบุญนามสกุลต้นขาว ผู้นำบ้านเฮาก็มีหลายนาม เออ แม่นละ เจ็ดหมู่บ้านเนาะ บ้านนานาดี ฝ่ายบ้านนาแม่นาง อย่างดีก็จะเปลี่ยนหลายข้อ ผู้นำหัวทุ่งพัฒนา ให้ถามแม่ค้า อ้ายจะเคยไปสอนนา เจ้าแม่น้อยมาจัดหลายก็ผู้หลักผู้ใหญ่ แม่นแล้ว โอ้ ดีกะ จะดี เจ้า มาหลายๆ สักที มาบังองค์วัดมีการมีงาน ขอบคุณของมาบ้านเหนือบ้านใต้ จะสอคนตุ๊กข์ยากไร้ จากเจียงใหม่เฮาได้มาฮู้ ในงานมาขอเป๋นลูก มาขอเป๋นหลาน พี่น้องลำปางแม่สันแห่งฉัน แถวนายกกะตำบลแม่สัน ว่าจะเล่าใผปันมาเป๋นกำเป๋นกอง ขอบคุณท่านนายก อบต. เฮานะเจ้า นายก อบต. เด้อ อาจ๋ารย์น้องเดาว่า กู้เว้ามาอย่าเล่าใผจ๋า อันนี้เปิ้นเป๋นนายก ดาบตำรวจกับ ดาบตำรวจกับสิวัดแผนก๋านนา เจ้าแม่กำคำขันตั้งนามสกุลของข้า นามสกุลเปิ้นยังบ่คือมานับอยู่เลยเจ้า นับกะ นับเปิ้นเป๋นนายกเลย อย่างนามสกุลของเฮานั่นเป๋น เดี๋ยวๆ เบสนับเลยนะ อย่าบอก อย่างผมมีนามสกุลมาตั้งบ่อหินปู้นนะครับ เวียงเหนือ เนาะ วัดเวียงเหนือปู้นนะ นามสกุลหยังอ้าย บ่ได้เป๋นนายก นายแยกนายกก็ขาเต็นท์นะกะ ก็นามสกุลหยังบ่เหมือนเปิ้นตังเพ โอ้ ผมก็มาแปลกใจ๋เหมือนกั๋นครับ ผมอยู่เจียงใหม่ นามสกุลก็แล้วมาปะปี้ปะน้องตี้เวียงเหนือครับวันนั้น โอเคว่ะ นามสกุลแก้วเมืองมา โอ้ อ้ายอุทัยนี่น่ะ สืบหาบ่ครับ จังหวัดเจียงใหม่บ่มีซ้ำเภอแม่ เออ ปรากฏว่าเก๊าเปิ้นบอกว่า เออ แต่ก่อนคนแต่ก่อนเปิ้นเสียภาษี 4 บาท เจ้า บ่ได้แล้ว บ่ฮู้ว่าสมัยนี้ภาษี ทุกคนก็เก็บภาษีลูก โอ้ 4 บาทบ่ได้บ่มีหื้อ โอ้ เงิน 4 บาทแต่ก่อนน่ะ เปิ้นเก็บภาษีราษฎรเนี่ย อ้อมจันทร์ เจ้า คนไหนต่อปี๋ ปี๋ 4 บาทอะ อ๋อ หนีภาษีไปอยู่เจียงใหม่บ่ลูก โอ้ ดี ปะโธ่ แต่ว่าอ้ายอุทัย ตั้งอย่างปูนปะอุ้ยมุ้ย เฮาก็ยังบ่อยู่ลำปาง ตอนอยู่ลำปางนี่เนาะ ซองงานซองบ่แป๊ะเนาะ โอ้ สบายมากอะ เจียงใหม่เมื่อได้ข้ามดอยขุนตาลมาแล้วกันเนาะ เหลือในอ้ายในก๋าง เหลือในอุทัย อันนี้เปิ้นฮ้องว่าเป๋นอันคนบ่